హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ అమ్మ ఆసక్తి. ఈరోజు నేను సంపంగి పువ్వు గురించి చెప్పాలనుకుంటున్నానండి. ఈ సంపంగి పువ్వు మంచి సువాసనతో చక్కగా ఉంది. ఇది గ్రీన్ సంపంగల్లో 2 రకాలు ఉన్నాయండి. ఒకటి ఆరెంజ్ కలర్, దానినే సింహాచలం సంపంగి అని కూడా అంటారు. సంపంగి పువ్వు గురించి నంది తిమ్మన గారు, కృష్ణదేవరాయల ఆస్థానంలోని అష్ట దిగ్గజ కవుల్లో ఒకరైన నంది తిమ్మన గారు చక్కటి పద్యం రాశారండి. అన్ని పువ్వుల మీద వాలే తుమ్మెద తన మీద మాత్రం వాలదు అని చెప్పేసని ఆలోచన చేసిన సంపంగి తపస్సు చేసి నాయక యొక్క ముక్కు ఆకారాన్ని పోలి ఉందంటండి. అన్ని పూల యొక్క సువాసనలన్నీ తీసుకుని నాయక యొక్క ముక్కు ఆకారాన్ని పోలింది. అది చూసిన తుమ్మెదలు అసూయ చెంది అవి కూడా తపస్సు చేసి నాయిక యొక్క ముక్కుకి అటు ఇటు కళ్ళుగా నిలిచినాయని నంది తిమ్మన గారు ఒక పద్యం రాశారండి. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ సలహాలను సూచనలను కామెంట్స్ రూపంలో తెలియపరచగలరు. థ్యాంక్ యూ.